으치. 재채기하다. 打喷嚏. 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 기침하다. 咳嗽. 咳嗽. 딸꾹질하다. 打嗝. 打嗝. 근데 딸꾹질하면 후 이렇게 뭐랑 놀래키면 갑자기 딸꾹질이 멈추잖아요. 吓唬一下就行了. 딸꾹질하고 트림을 똑같이 씁니다. 打嗝. 그래서 아이들 키울 때喂奶이렇게 우유 먹이고 나서 이렇게 통통통 안아서 이렇게 트림 시키잖아요. 打嗝. 등산할 때 막 쏠라쏠라쏠라 얘기하다가 오르막을 올라가고 있는데 그때 막 말하다가 숨이 차요. 哎呀累死我了说不动了 힘이 들어서 더 말을 못하겠어. 学会了吗？记得关注点赞。 으치. 재채기하다.